আর আমারে করে থাকি ডাকিও না। তুমরা তুমরা বাড়িত থাকো, আমি আমার টিভি লইয়া আমি আমার যিয়ারগি। দূরই যেছা কানো গিয়া দেখমু। হুরুতাইন্তর যন্ত্রণায় আর স্টার জলসা দেখা যায় না। দেখো চাইন চাইয়া, টাইমও ওভার অইয়া আরলো, আর মাত্র মনে হয় 1 ঘন্টা আছে। 1 ঘন্টার ভিতরে বা দূরই যেছা কানো গিয়া বইয়া একলা একলা দেখা লাগবো। ও গাড়িত থাকউক, গাড়িত বইয়া বইয়া আমি আমার দেখিলাইমু। যাই, গাড়িখান গিয়া স্টার্ট দিলাই। একলা এক জিনিস দেখিয়া বুঝতায়, হিকতায়, ইতা নায়। খালি কাউমাও, খালি কাউমাও, বাপ রে বাপ। অউ অখান জাগা দেখিয়ার বড় নিরাই আছে, অনো উবাই রই। অনো সাইড করিয়া বইয়া দেখিলে। দেখি চাই টাইম কত সময় রইছে। না বা, ঠিক আছে তো টাইম। আর মাত্র 2 মিনিট আছে, এর ভিতরে দেখিলাই। ই কিতা বা? এবো দেখি আয় না, বিষয়টা কিতা? অনো অফ উফ না কিতা? না, না, ইতা তো ঠিক আছে। বুঝলাম না রে বা। ইগু চলে না দেখি। ই কিতা অইলো আখতা ধরি টিভি? দেখো চাইন চাইয়া, বাড়িত কত সুন্দরে চললো। ইনো মনে হয় গাড়িত নেটে সমস্যা করলো। অউ অনো যাইগি। অউ গলাত নিয়া দেখলে দেখমু। অউ অনো নেট আইবো। আইও রে বা, টাইমও ওভার অই যাতে, আর 1 মিনিট আছে মনে হয়। ই কিতা বা, ইনো দেখি নেটে সাতার, মনে হয় বাসটারে ধরিলায়। না, দেখি টিভি ওগু মনে হয় কিতা সমস্যা। নাইলে ই কিতা করলাম আমি? এগুর ভিতরে তো অত মানুষ থাকইন, ইতা দেখা যার না, এগুতাউ। কই গেলা বে ইতা? আয় রে কপাল, অখন তো বালা টিভিটা আমি আনিয়া নষ্টটা করলাম। বাড়িত গিয়া অখন কিতা জুয়াবটা দিতাম? ইনো কেউ নাইনি ডাইন বাউ। থাকলে তো একটু বুদ্ধি নিলাম অনে। কেউ নাইনি রে বো। রাস্তাত উবাইতে উবাইতে গাড়ি উড়ি নাই, দেখি সামনে দি যাই গাড়ি অতখান মিলে উলিয়ে নি। ইনি বেটায় কিতা করে? যাই সামনে দিকে, দেখি বেটায় কিতা করে। ও বা ভাই, কে তুমি? আর ইনি গাছর নিচে বইয়া কিতা কররায়? ও, মাতিও না রে বা ভাই, স্টার জলসা দেখতাম আছলাম, অখন বাড়িত দেখাত লাগছি, হুরুতাইন্তে খালি কাউমাউ করইন, কিছু বুঝা যার না। অউ আমি কিতা করছি, আমার গুসা উঠছে, আর গাড়িত টিভি ওগু লইয়া অনো আইয়া কইলাম, তো গুতা দেখিলাই নি চিন্তা বইয়া। গাড়ি থাকি লামাইয়া অনো আনিয়া রে বা, ওগুতা আস্তে করি থইছি, অখন দেখি ওগু ফাটি গেছে। অখন কইলাম, পারছে জাগাত ওগুর ভিতরে মানুষগুন দেখি, অখন দেখি এগুর ভিতরে কুনু মানুষও নাই বা। ইতা মানুষ ইতা গেলা কই বা? ওই মিয়া, ই টিভির ভিতরে মানুষ অইবে ইতায়, আর ইন তো কারেন্টও নাই, আর টিভিগু তুমি চালাইতায় কিলা? টিভিগু বাড়িত লইয়া যাও গিয়া, হনো গিয়া বাড়িত গিয়া দেখিও মিয়া, আর টিভির ভিতরে আবার মানুষ থাকে নি? অত মানুষ কিতা বাড়ি যিতা আছলা নি? ইস রে বাবা, এই তুমারে আমি কিলা বুঝাই? দেখো চাইন, বালা টিভিটারে আনিয়া মনে হয় ভাঙিলাইছো। ও শেষ, আর ই টিভি আর কুন্তা অইতো না। এক কাম করো বা, দেখি টিভিগু লও। সুজা সুজা যেবায় আইছো বায় নামাতি যাও। যাও, ওবা চাইও না আর বে, সুজা যাও। পাগলামির আর মিয়া জাগা পাইরায় না। তুমার দেখা দেখি আমার টিভি গিয়া করো আর কিগিয়ে ভাঙিলাইবো। যাও মিয়া। এবো চাইও না ইবায়, দৌড়ো, সুজা দৌড়ো। এবো করি দি চাইরায় নি মিয়া, গাড়ি টান দেও গিয়া, যাও। দেখো চাইন, অত সুন্দর টিভিটা ভাঙিলাইলো বেটায়। যাউক, টিভির কভার ওটু আমার ভালা লাগছে, ওটু দিয়ে চানাচুর নাচুর খাইলাম, ওটু রাখিলাই। হে, ই বেটা দেখি আমার টিভির কভার নেয়গি, বিষয়টা বুঝলাম না। ওবা, ওবা, এরে ওবা আও, ওবা আও, আমার টিভির কভার ধরো বা, ওবা দেও মিয়া। ইটু মানে ওগু কিতার লাগি, ওবা ছাড়ো। দেখতো রে বাবা, তুমি আড়ুয়া সিধা অইলে, হি তুমি আড়ুয়া নায়, বুঝর খান তুমি ঠিকউ বুঝছো, ইখান তুমারে আমি নিরাম গিয়া। বাপ রে বাপ, কারবারটা দেখো, দিন দুপুরে ডাকাতি করিলার বেটায় আমারে উবা করাইয়া। কত বড় আড়ুয়া, টিভির ভিতরে বুঝি মানুষ থাকে, ওগুন এবা করিয়া দেখিলাইতো। আর তার পিস ইখান দিরাম, ইখান হে বুঝিলাইছে, তার নায় বা টিভির পিস।